시청자 여러분, 안녕하십니까? 티베트와 달라이라마 성화 그리고 티베트 중앙행정부의 주간 뉴스를 전해드립니다. 오늘의 주간 뉴스는 달라이라마 성화께서는 청소년들에게 약물 남용을 자제하고 자비를 실천하는 삶의 중요성을 강조했습니다. 달라이라마 성화께서는 스톡 마을 불상 앞에서 평화와 안녕을 기원하는 기도 의식을 주도했습니다. 달라이라마 성화와 중앙 티베트 행정부는 앤디 브레엄 영국 총리에게 축하의 뜻을 전했습니다. 중국 당국은 세계 최대 티베트 불교 수행 기관인 랄롱가르에서 철거 작업을 재개했습니다. 중앙 티베트 행정부 내무부 장관은 인도 북동부 지역에 대한 첫 공식 방문 일정을 마무리했습니다. 유럽에서는 중국의 민족 단결법이 티베트 문화와 정체성에 미칠 영향에 대한 우려가 커지고 있습니다. 달라이라마 성화께서 행복을 찾고 부정적인 감정을 극복하는 방법에 대해 청년들에게 공개 메시지를 전했습니다. 달라이라마 성화는 삶의 가장 중요한 목적은 행복을 추구하는 데 있다며 진정한 행복은 권력이나 부를 쌓는 데 있는 것이 아니라 따뜻한 마음을 기르고 다른 사람을 돕는 자비의 실천에서 비롯된다고 강조했습니다. 또한 성화는 다른 사람을 돕는 것이 결국 자신을 가장 잘 돌보는 것이라는 이른바 한용한 이기심의 자세를 실천하는 것을 권했습니다. 이후 청년들에게 약물과 마약 등 각종 중독성 물질의 남용을 삼가고 이러한 습관이 개인과 사회에 심각한 해를 끼친다는 점을 올바르게 이해해야 한다고 당부했습니다. 아울러 치료를 받고 있는 이들에게는 회복의 길을 끝까지 이어가길 격려했습니다. ཐ་མག་ཉལ་ཐ་ད་ཁོ་སྤྱིར་བཏང་མི་གི་ཁོ་མ་བདེ་ཅིག་འདུག་ག། No, drugs, of course, are a very bad habit, a drug menace to the society. འདི་མེད་པ་བཟོ་ཡ་ཁྱེད་དམིགས་བསལ་ག་འདྲས་ཆགས་པ་ཡིན་ན་ཟེར་གྱི་འདུག་བསམ་བློ་བཏང་སྟངས་འདི་ག་རེ་ཆགས་པ་རེད་ཟེར་གྱི། གང་ལྟར་མི་སྤྱི་ཚོགས་ནང་ལོགས་ལ་ཡ་ཉལ་ཐ་འཐེན་ན། In society, དེ་གང་ལྟར་ནོར་འཁྲུལ་ཡིན་པ་ཞིག་ང་ཚོ་མཐོང་བསྡད་དགོས་རེད། བྱས་ཙང་ཉལ་ཐ་འཐེན་རྒྱུ་ཡོད་མ་རེད། You have to analyze the reasons why and understand that this is a bad habit. 현재 달라이라마 성화는 매일 300명이 넘는 신도들과 공개 알현을 이어가고 있으며 많은 라닥 지역 청년들은 행복을 찾는 방법과 분노, 두려움, 스트레스를 극복하는 방법에 대해 조언을 구하고 있습니다. 일부 청년들은 약물 중독과 같은 사회적 문제를 극복하기 위한 가르침도 청한 것으로 전해졌습니다. 달라이라마 성화께서 수요일 오전 인도 라닥 스톡 마을에 있는 대불상 앞에서 천여 명의 신도들과 함께 기도 법회를 주재했습니다. 이 자리에서 달라이라마 성화는 불법 수행은 큰 사원이나 거대한 불상을 세우는 데 그치는 것이 아니라고 강조했습니다. 이후 부처님의 가르침을 깊이 배우고 마음을 닦는 수행이 무엇보다 중요하다며 불교의 핵심 가르침은 따뜻한 마음과 자비를 실천하는 데 있다고 설명했습니다. ས་དེ་འདྲ་ཡིན་དུས་ཙ་ནས་སངས་རྒྱས་ཀྱི་ཆོས་ལ་དད་པ་ཙམ་མ་ཡིན་པར་སངས་རྒྱས་ཀྱི་ཆོས་ཀྱི་གནད་འགག་རུ་ག་འདྲ་ག་འདྲ་ཡོད་མེད་དེ་ཚོའི་གྲས་དེ་ང་ཚོ་ཞིག་སློབ་སྦྱོང་བྱས་དོ་སྣང་བྱས་ཨེ་ནི་སེམས་རྒྱུད་འདུལ་ཐབས་བྱེད་ཡ་དེ། འདི་ང་ཚོ་ཚང་མ་ལོག་གི་ལས་འགན་རེད། ཨེ་ནི་ཧུར་ཐག་གནང་ཤོག་ཨ། ད་ཆོས་ཀྱི་སྙིང་པོ་འདི་སེམས་པ་བཟང་པོ་བྱས་ཏེ་རེད་འདུག་ག། 달라이라마 성화와 티베트 중앙행정부가 최근 영국 신임 총리 취임한 앤디 브레엄 총리에게 축하 서한을 보냈습니다. 달라이라마 성화는 서한에서 영국이 국제사회에서 중요한 역할을 수행하고 있다고 평가하며 새 정부가 국제사회와 긴밀히 협력해 당면한 문제와 장기적인 과제 해결에 기여하길 기대한다고 밝혔습니다. 펜바 츠링 추기경은 별도의 축하 서한에서 영국이 티베트와 오랜 역사적 인연을 맺고 있는 국가라고 강조했습니다. 또한 중국의 티베트 침공 이전의 역사를 기억하는 나라로서 앞으로도 티베트의 역사에 대한 올바른 이해를 지지하고 티베트인들의 염원이 국제사회에 더욱 널리 알려질 수 있도록 지속적인 관심과 지원을 당부했습니다. 돌마 츠링 티베트 만명의회 의장도 축하 메시지를 통해 영국 정부와 의회 그리고 영국 국민들이 오랫동안 티베트 문제를 지지해 준 데 대해 깊은 감사를 표했습니다. 아울러 민주주의와 인권, 법치주의를 꾸준히 실천해 온 영국의 전통에 경의를 나타냈습니다. 한편 56세의 앤디 브레엄 총리는 전 그레이터 맨체스터 시장이자 노동당 소속 하원 의원으로 지난 7월 20일 키어 스타머 전 총리의 뒤를 이어 영국 제58대 총리로 공식 취임했습니다. 티베트 현지에 신뢰할 만한 소식통에 따르면 중국 당국이 세계 최대 규모의 티베트 불교 수행 단지인 랄롱갈 불교 아카데미에 대한 대규모 철거 다시 시작한 것으로 전해졌습니다. 이번 철거는 지난 7월 13일부터 캄카르츠 티베트 자치주 세달현에 위치한 랄롱갈에서 시작됐으며 초기에는 외부에 알려지는 것을 막기 위해 야간에 진행됐지만 현재는 대낮에도 공개적으로 이어지고 있습니다. 지난 15일 기준으로 최소 6채의 승려와 비구니 거처가 철거됐으며 앞으로 수주에서 수개월에 걸쳐 승려와 비구니 소속 약 1,060채가 추가로 철거될 예정인 것으로 알려졌습니다. 랄롱갈은 지난 2001년과 2016년부터 2017년에도 대규모 철거가 이루어져 7,000채 이상의 거처가 파괴되고 수천 명의 승려와 비구니가 강제 퇴거당한 바 있습니다. 이후에도 중국 당국은 수행 단지에 대한 통제를 지속적으로 강화해 왔습니다. 지난해에는 거주 등록 요건을 충족하지 못했다는 이유로 승려와 비구니 1,000여 명이 퇴거 조치됐으며 수행 인원을 6,000명에서 5,000명으로 줄이도록 강제한 것으로 전해졌습니다. 특히 2016년과 2017년 대규모 철거 과정에서는 심각한 정신적 충격으로 인해 츠링 돌마와 셈가 등 티베트 비구니들이 극단적인 선택을 하는 등 비극적인 사건을 발생했습니다. 이번 철거는 중국이 지난 7월 1일부터 새로운 민족 단결 진보법을 시행한 지 불과 몇 주 만에 이루어진 것으로 티베트 불교와 종교의 자유에 대한 국제사회의 우려가 더욱 커지고 있습니다. 티베트 중앙행정부 내무부 장관 펠덴 됴두프 칼룬이 지난 7월 14일부터 18일까지 시킴주와 서벵골주 일대 티베트 정착촌을 대상으로 첫 공식 방문 일정을 마쳤습니다. 펠덴 됴두프 칼룬은 이번 방문 기간 동안 사원과 비구니 사원, 티베트 정착촌 사무소, 지방 티베트 의회, 티베트 자유운동 지역 사무소, 노인 복지시설, 학교, 의료기관 등을 차례로 방문해 운영 현황과 시설을 점검했습니다. 또한 북시킴을 비롯해 랑왈라와 강독 지역의 8개 티베트 정착촌을 방문했으며 서벵골의 소나다와 다르질링, 칼링퐁, 실리구리 지역 티베트 공동체도 찾아 주민들과 만나 현장의 의견을 청취했습니다. 이번 방문은 펠덴 됴두프 칼룬이 취임 이후 첫 공식 순방으로 티베트 정착촌의 복지와 교육, 의료 등 주요 현안을 직접 점검하고 지역사회와의 소통을 강화하기 위한 일정으로 진행됐습니다. 벨기에 연방의회 의원들이 중국의 새로운 민족단결 진보법에 대해 강한 우려를 표명하며 벨기에 정부의 적극적인 대응을 촉구했습니다. 이로써 유럽 정치권에서도 해당 법안에 대한 우려의 목소리가 더욱 커지고 있습니다. 지난 15일 벨기에 연방의회 외교위원장 엘스 반 호프를 비롯해 캐트린 반 리트, 브리트 하이브릭, 애닉 람브렉의 의원은 맥심 프레보 부총리 겸 외교장관을 상대로 중국의 민족단결 진보법에 대한 정부의 입장을 질의했습니다. 의원들은 이 법이 티베트인과 위구르인, 몽골인 등 소수 민족에 대한 문화와 언어, 종교의 자유를 더욱 제한하고 동화 정책을 제도화할 수 있다고 우려했습니다. 또한 이 법이 중국 국외에 거주하는 사람들에게까지 영향을 미칠 수 있는 조항을 담고 있으며, 벨기에 정부가 자국 내 거주자들은 중국 가족 탄압과 위협으로부터 보호할 수 있는 대책을 마련해야 한다고 강조했습니다. 이에 대해 막심 프레보 외교장관은 벨기에 정부가 양자 외교와 유럽 연합 그리고 국제 기구 등을 통해 중국 내 인권 문제를 지속적으로 제기하고 있다고 밝혔습니다. 이번 의회 논의는 중국의 민족 단결 진보법이 단순한 국내 법을 넘어 인권과 문화적 자유 그리고 해외 티베트 공동체의 안전에도 중대한 영향을 미칠 수 있다고 국제사회의 우려가 점차 확대되고 있음을 보여주고 있습니다. 지금까지 티베트 주간 뉴스였습니다. 시청해주신 여러분 고맙습니다.